मारा पिलर मुड़ के फूलगोभी आ बोल फूलगोभी क्या रे बुढ़ा बुढ़ा अबे अरे ये बड़े मागे ना साइड के असला देखलो ना रे ওই রে মাইক বুড়া আমতা পুকুরা কথা কইছ ভাই তাই কথা রিপোর্ট করে ছোট টাইম যাচ্ছিল দেখিলো না নাই জিও সরুতে নাইছি এয়ারটেল না আছে দাবার কথা কইছ ভাই তাই কথা জিও কথা কইছ ওই রে জিও আইছি এয়ারটেল না আছে अबे इससे जैसे बीच में मारिक सेस कर दे हराम जाति को अबे जो হাইটা बारिया को छुड़े বাড়িয়া ইতি কাই বাড়িয়া अबे जो बारिया भाई আরে ইতি কাই বাড়িয়া আছে अबे मेंटल না পিচ্ছি দিন দেয় মুই মেনটা নয় রে গরে আছে মেনটা মুই তার তোর আমি টোটলি আনসার দিতা মুই রামি গিরে भाई जीवन मार सेस कर दे তোর জায়গা না মিলে জীবন মার দেব না হ্যাঁ भलर को दी भाई হ্যাঁ आम मार टाउन को दे दे हमें चली जो তোর দাদি রবি রইলা হ্যাঁ भाई হ্যাঁ सेजो करता ना तू के তুই কে রে बे तू के তুই কে अरे तू के মুই ফুটকা বাবা তুই কে হ্যাঁ समाज फुटका वाले वो हमको दादा गिनते को छुप भाई হ্যাঁ বলার কথা করছি রে হ্যাঁ তোর রাস্তা চাড়ি তুই চলতে ভাই তোর দাদি গুনাইলা আছে রে তুই বলি চুপি পাটলা থেকে আবে জিগু না দেশিয়া কথা বুঝি পারনি খাইটা বলছ রে এই দেশিয়া দেশিয়া কই লাগে তো তাই দেশিয়া হ্যাঁ ও তুই ওড়িয়া হ্যাঁ হ্যাঁ আপা এটা ওড়িয়া কাটা পাবে করে জানি নি ভাই মার মুন্ডিয়া গোবর কাটা আবে চুপ ভাই এটা গজিয়া দেখবে সে গোড়ে পিল্লা আছে না কাটা বলবো রে আবে জানি নি ভাই কি করে জানি নি ভাই কি করে আবে চুপ ভাই গোড়ে জোগাড় বানা তার জন্য মারে বলি না এই আরে ঠিক আছে তোরা ফোটা আছে এই মার এক ডাক এই আবে কবি হ্যাঁ মারা দি যাবে আবে সে কই না ভাই কে কই না ভাই আবে সে কই না ভাই কে কই না ভাই এই সব ভিক্ষা মারা কই না ভাই এই আপনি কই দিব না কোন ভাই এই সে কই না ভাই পাঠানা চেয়ে দিও খাইতে দাও করে লোক নি খাই না তুমি ও ভাই আরে খাই না আবে মারলা কাট রে মারতে না ভাই মার দেবনে চাল হ্যাঁ গোজে রেখেছি রে মারগানি কি যাইছিল রে হ্যাঁ মারগানি কি যাইছিল মোর ঘর মোর দ্বার সিবাটা রে মধ্যে না আবে পুলিশ কো ফোন করে গোজে আছি কারা ফোন করছা পুলিশ কো ভাই ওই রেখে দিন রে টিকা নি আবে এই জমি করে সমঝি করছি রে আরে নাটক বলে তো ছাড়িও মারতে পাবে খাবি স্যার আরে বেতে ভাই এই ই বুট মো কোতে সকাল দেলি জোটা মার দে আবে সে দোকানে কুকুর করে বই বুতল লেটা আবে মাস্টার বাসকে ফিরাবে লেকে লিরে বাবু না খেলি এবার খালি আবে মারা মারে ও ভাই মারা মারে ও ভাই মারা মারে মাথা বুট শোনে নে ঠিক আছে एक घंटा मेरे बेस्ट फाइट से था आज दुई लोग आते बोली गोट लोग दौड़ ले गोट लोग मार ले से चाहे कि नहीं खाके फाइले फाइल आई थी अबे ठीक ଅଛି रे ठीक होती नहीं मार भी एक की ना मारी खांतले मातर मरते हैं अबे तू कांदू रे के कांची तू भाई मोरिया ना মরি বাবুর তো শেষ হইছে কোন কবে मरीचा হ্যাঁ लंगियो चाहिए सोना सोई गिरे মরি বাবুর গীত করে গাবে गीत गाएंगे হ্যাঁ हाँ रिकॉर्डिंग कर रहा तो मैं सुनाई दिस
देखा अबे रात गाली नहीं मारना मुझे कौन गारो काली मोइसी लगे डाले ऊपर डोगाइसी कौन गारो दबली मोइसी गड़के डाले ऊपर डोगाइसी ओए तो गीत बोल तो गीत सुनले नी तो আসবে जान ना लगे এই तो का जाएगा रे फटला दिया ओना चोर ওকে লাগিছিবে ता है তো গীত শুনলে हैं जब माटी गोट्टा ला लगाई दे ये दे गोगांव गोरना ताली दोरी उठिया दे बात बता काय नाही मी बिजर गुटा जा दे তো তো সহি ছিল বে मारू रेडी का ওবে रेडी आता ওবে রেডি যাবে মারলো হবে আর লোক কথা লুঙ্গি গুজরা কাজ করো নরিকা চাপি এ তোর না তাই রে অসুজনি কোন করিব বলে তুই জানি কি কোন করিব ঘরে তোর না তাই না মোনা ডিজে ভাই ডিজে हो ফিগার করে দিবি ঠিক আছে ফোন ইউনিট করে দে রেডি ওবে तो ना चाहिए दिलाएंगे मुझे चुना दिलाएंगे गोट मांगी गोट बिला गोरे ना गोट बाटे मर्जी हाँ आज गोट बिला 3 दिन गोला पहुंची से मर्जी मांगी ये तो नहीं मांगी जाएगा मतलब मैं जीवन बचाएगा वो तो तुम्हें धन्यवाद देवी पीछे जाने पाऊंगी हैं दोनों बात दो दिल तुम्हारे नटुगी ओरे तो काय रख दिल बुतर रे बिना दसर मत काय के मार थिले मु पीछे जाने मौसा मुसा न बात को मो बात को ले कोन जाई बुझबे एबे मु बोलचिबी मु पीछे जाने बाबू बाबू ना बात बात रे मो तने से मो तो बस तुम घर गले तुम घर लोग मत कौन कहिबे कौन काय करना और नाटक भूख लागल गोगी तो बात खाएगा जाना लागल कौन उठ जाएगा नींद आए तो सही आराम से सोएगा मोरमाई जी के लाल ना बोलबो मोरमाई जी की ना लुटी गए मुख बाटो बोलो आराम से रही सीधे हम चलो बाबू हां एक बाटो बोलने जा